హలో అండి, అందరికీ నమస్కారం. నేను మీ దీప్తి నాలుమోతు. చాలా మందికి ఆన్లైన్ లో స్కిల్స్ నేర్చుకోవాలి, బాగా డబ్బులు సంపాదించాలి అని అనుకుంటూ ఉంటారు. కానీ బిగినర్స్ అందరికీ ఒక చిన్న కన్ఫ్యూజన్ ఉంటుంది. ఎక్కడ వర్క్ స్టార్ట్ చేయాలి, అసలు వీళ్ళని నమ్మి డబ్బులు పెట్టడం వర్తా కాదా అని. సో ఇలాంటి క్వశ్చన్స్ కి, కన్ఫ్యూజన్స్ కి అన్నిటికీ ఫుల్ స్టాపే స్కార్వీ డిజిటల్ అకాడమీ వారు. స్కార్వీ డిజిటల్ సిఇఓ అజయ్ గారు అండ్ సురేఖ గారు, వీళ్ళు అఫిలియేట్ మార్కెటింగ్ అండ్ డిజిటల్ మార్కెటింగ్ కి సంబంధించి తెలుగులో స్టెప్ బై స్టెప్ ఆన్లైన్ కోర్సెస్ ని నిర్వహిస్తున్నారు. సో ఇక్కడ మీరు నేర్చుకోవడంతో పాటు ఇక ఎంత లెవెల్ కి మీరు ఎదుగుతారు అన్నది మీ కన్సిస్టెన్సీ అండ్ మీ ప్రాక్టీస్ అండ్ మీ స్కిల్ మీద ఆధారపడి ఉంటుంది. బేసిక్ గా స్టెప్ బై స్టెప్ నేర్పించడం వాళ్ళ వంతు. స్టూడెంట్స్, హౌస్ వైఫ్స్ చాలా మంది ఈ ఆన్లైన్ కోర్సెస్ నేర్చుకొని ఇప్పటికే చాలా బాగా ఎర్న్ చేయడం కూడా జరుగుతుంది. కాబట్టి ఏం ఆలోచిస్తున్నారు? స్కార్వీ డిజిటల్ లో